আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলাউক্কা লতিফ ট্রাভেল সংবাদ শিরোনাম। সিলেটর বালাগঞ্জ এক ব্রিকফিল্ডর ম্যানেজাররে ছেদাইয়া জানে মারছে সন্ত্রাসী অকলে। ই ঘটনায় অ্যারেস্ট করা গেছে না কেউরে। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা আর বেমারি ধরা পড়া পরশু থাকি বেশি আছিল। বেচবার লাগি হিরবার নিলামো তুলা অইছে সিলেটর ফেঞ্চুগঞ্জর natural gas fertiliser ফ্যাক্টরিরে। সিলেট বিভাগো গেছে কাইল করোনায় জান কাটছে একজনর, নয়া বেমারি মিলছে আরও 48 জন। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। সিলেটর বালাগঞ্জ এক ব্রিকফিল্ডর ম্যানেজাররে ছেদাইয়া মারা অইছে। শুক্কুরবার জুম্মার নামাজর সময় বালাগঞ্জর গহরপুর এলাকার জিবিসি ব্রিকফিল্ডো ই মার্ডারর ঘটনা ঘটছে। মারা যাওয়া ম্যানেজারর নাম ধীরাজ পাল। ম্যানেজার হিসাবে তাইন ই ব্রিকফিল্ডো 8 বছর ধরি চাকরিত আছলা। ধীরাজ পাল সিলেটর দক্ষিণ সুরমা উপজেলার মোগলাবাজার থানার আলমপুর এলাকার মণিপুর গাঁওর জিতেন্দ্র কুমার পালর ফুয়া। তান ভাতিজা দেবাশিস দেবু দৈনিক বণিক বার্তার সিলেটর bureau chief. Local মানুষ আর পুলিশে জানাইছে, জুম্মার নামাজর সময় ব্রিকফিল্ডর অফিসো একলা আছলা ধীরাজ পাল। ই সময় তানরে একলা পাইয়া সন্ত্রাসী অকলে ছেদাইয়া খুব খারাপ অবস্থা করিলাইছে। ই সময় অফিসর টেবুলর ড্রয়ার ভাঙ্গিয়া নগদ টেকা আর জরুরি কাগজ লইয়া গেছে তারা। কিন্তু কে বা কারা ই ঘটনা করছইন, ইখান বুঝা গেছে না। জুম্মার নামাজর বাদে ম্যানেজারর চিক হুনিয়া গাঁওর মাইনষে তানরে লইয়া উসমানী হাসপাতালো আইছইন। ইনো আওয়ার বাদে ডাক্তার অকলে কইছইন তাইন আর নাই। ই ব্যাপারে বালাগঞ্জ থানার ওসি মোহাম্মদ নাজমুল হাসানে জানাইছইন, খবর পাইয়াউ তারা জাগাত গেছলা। বিষয়টা তদন্ত করা অর, কিন্তু অখনো কেউরে অ্যারেস্ট করা গেছে না। ই ব্যাপারে লোকাল মানুষ, ব্রিকফিল্ডর মালিক আর কর্মচারীন্তরে জিকার ফুছার করা অর। এখন তো তারা অফিস তো ভাঙচুর অইছে, তারারে মারধর করছে, অখানো থানায় আইয়া মানে ইনকোয়ারি করছে। এখন থানা মানে আইছে, এখন মনে ওসি স্যারও আইছইন, ওসি স্যারর লগে তারা আলাপ চালাপ করে। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা আর বেমারি ধরা পড়া আগর দিন থাকি বাড়ছে। গেছে কাইল একদিনে মারা গেছইন 31 জন, আর এর আগে পরশু একদিনে মারা গেছলা 22 জন। গেছে কাইল নয়া বেমারি মিলছে আরও 1300-র উপরে। গেছে পরশু আছিল 1300 থাকি কম। শুক্কুরবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 14,606টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরও বেমারি মিলছে 1358 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 7,96,343 জন। ইবায়দি গেছে কাইল 1000 থাকি থুড়া বেশি মানুষ করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 7,36,221 জন। গেছে কাইল মারা যাওয়া 31 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 12,511 জনর। গেছে কাইল মারা যাওয়া 31 জনর মাঝে 18 জন বেটা আর 13 জন বেটি মানুষ। এশিয়ার মাঝে সবচেয়ে বড় সার কারখানা সিলেটর ফেঞ্চুগঞ্জর natural gas fertiliser factory বেচবার লাগি হিরবার নিলাম ডাকা অইছে। নিলাম ডাকিয়া নোটিশ দেওয়া অইছে ফ্যাক্টরি থাকি। ফেঞ্চুগঞ্জর নয়া করিয়া শাহজালাল fertiliser company limited, SFCL, বানানিয়ে পুরা ই ফ্যাক্টরি গেছে বছর নিলামো তুলা অইছিল। নিলামো 103 কোটি টেকায় ডাক পাইছলা মেসার্স আতাউল্লাহ গ্রুপে, কিন্তু সময় মতো টেকা জমা না দেওয়ায় তান ডাক বাতিল করা অয়। এর লাগি হিরবার ই ফ্যাক্টরি নিলামো তুলার সিদ্ধান্ত লইছে শিল্প মন্ত্রণালয়ে। ফ্যাক্টরির পক্ষ থাকি নয়া নিলাম ডাকিয়া নোটিশ দেওয়া অইছে। সামনর জুলাই মাসর 4 তারিখ টেন্ডার বেচার শেষ তারিখ, এর বাদে 5 তারিখ টেন্ডার খুলা অইবো। অখন sylhetview24.com র সৌজন্যে জানানি অর মে মাসর 28 তারিখ শুক্কুরবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো করোনায় মানুষ মরতেউ আছইন। গেছে কাইলো করোনায় জান কাটছে একজনর। পয়লা থাকি অখন পর্যন্ত ই বেমারে সিলেট বিভাগো মারা গেছইন দুইজন কম 400। এর লগে নয়া বেমারি ধরা পড়াও কমের না। গেছে কাইলো নয়া বেমারি মিলছে আরও 48 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, শুক্কুরবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 22,367 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানুষর মাঝে সিলেট জেলাতো আছইন 14,625 জন। বাদবাকি পজিটিভ অওয়া মানুষ মৌলভীবাজার, সুনামগঞ্জ আর হবিগঞ্জ জেলার। গেছে কাইল ই বেমার থাকি ভালা অইছইন পুরা 100 জন। ভালা অওয়া এনতানরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 21,133 জন। সিলেট বিভাগো মারা যাওয়া 398 জনর মাঝে চাইর জেলার আলাদা হিসাবে সিলেট জেলার আছইন 320, সুনামগঞ্জর 30, হবিগঞ্জর 18 আর মৌলভীবাজারর 30 জন। শুক্কুরবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 235 জন করোনা বেমারি। অতবিল দেখছইন বাংলা ভিউর রাইতকুর খবর, লগে থাকার লাগি ধন্যবাদ।